ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިންނަށް ދިވެހިން މޮށެ އުޅޭނެ ދިވެހި ބަހެއް ދެއްވި ކަލީމުވަންތަ އިލާހުގެ މަތިވެރި ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. އެ އިލާހުގެ ނަބިއްޔާ އަދި އަޅުގަނޑުމެންގެ ސާހިބާ މުޙައްމަދުގެފާނަށް، އެކަލޭގެފާނުގެ ހަންހާރިވެތި އާލު އަޞްޙާބުންނާ އަހުލު ބައިތުން ހިމެނޭހެން ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދިގެން ދުޢާ ކުރަން. ޝާއިރުންގެ ވާދީގެ ލޮބުވެތި މޫރިތި މެމްބަރުންނާ އާއްމު މެމްބަރުން، މި ޖަމްޢިއްޔާގައި ހިމެނޭ ދިވެހިބަހުގެ ފުންނާބު އުސް ބަސްވާރުން، ބަހުގެ ފަންނުތަކަށް އަހުލުވެރިވުމުގެ ހެޔޮ ނިޔަތުގައި މި ޖަމްޢިއްޔާޔާ ގުޅިވަޑާގެން، ޖަމްޢިއްޔާގެ އެކި މަންސަތަކުގައި، އެކި ޚިދުމަތްތަކުގައި ވަރުބަލިވުމެއް އަރާމެއް ނެތި، ރެޔާ ދުވާލު ނުހަނު ބުރަކޮށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ މި ޖަމްޢިއްޔާގެ ލޮބުވެތި ހިންގުންތެރިން، ޝާއިރުން، މުސީގާރުން، މި ޖަމްޢިއްޔާޔަށް ހެޔޮއެދިވަޑާގަންނަވާ ދިވެހި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ ދިވެހިރާއްޖޭގައި ފާހަގަކުރަމުން އަންނަ މި އަހަރުގެ ދިވެހި ދުވަސް. މި ދުވަހުގެ މުނާސަބަތުގައި ތިޔަ ލޮބުވެތި ހުރިހާ މެމްބަރުންނަށް ނުހަނު ހިތްހެޔޮކަމާއެކު ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. އެއްވެސް ޝައްކެއް ނެތް، ދިވެހި ބަހަކީ ދިވެހިންގެ ޤައުމިއްޔަތުގެ ރުކުންތަކުގެ ތެރެއިން އެންމެ ވަރުގަދަ އެއް ރުކުން. އަޅުގަނޑުމެންގެ އަމިއްލަ ބަހުން ދިރުން ލިބިގެން މެނުވީ، ދިވެހިންގެ ސަޤާފަތެއްވެސް ހަމަ ނޭވައެއް ނުލާނެ. ދިވެހިބަހުގެ ދައުރެއް ނެތި، ދިވެހިން އެ ދީނަކަށް ބޯލަނބާގެން މިތިބަ މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަޞްދަރުތަކަށް ވެސް ލޮލެއް ނުހުޅުވޭނެ. ދިވެހިބަހާ ނުލާ، ދިވެހިންގެ ޒަމާންވީ ޙަޟާރަތަށް ދިވެހި ޤައުމިއްޔަތުގެ ކުލަވަރެއްވެސް ނުގަނެވޭނެ. އަދި އަމުދުން ދިވެހި ބަހާ ނުލާ، ދިވެހިންނަކީ ދިވެހިން ކަމަކަށްވެސް ވެގެނެއް ނުދާނެ. އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ފުރާނަޔަކީ ދިވެހިންގެ ދިވެހި ބަސް. އާދެ، އެހެންކަމުން މިފަދަ ދުވަހެއްގަ ދިވެހިންނަށް ވެތިބެ، ދިވެހިންގެ މި ތަރިކަ މިއަދު އޮތީ ކޮން ޙާލަތެއްގަތޯ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދިވެއްސަކުވެސް ބަލާލަން އެބަޖެހޭ. މި ބަސް ދަނީ ކުރިއަށްތޯ؟ ނުވަތަ މި ބަސް ދަނީ ފަހަތަށްތޯ؟ މީ ޤައުމީ ވިސްނުމަކުން ވިސްނާލަން ޖެހިފައިވާ ކަމެއްކަން ކަށަވަރު. މިކަން ކުރާކަށް ބޭރު ކަރަތަކުން ބަޔަކު އަންނާކަށް ނުޖެހޭ. މި ބަހަށް ދިމާވެފައިވާ މައްސަލަތައް ހޯދާ ބަލާ، އެ މައްސަލަތަކަށް އެންމެ އެކަށީގެންވާ ފަރުވާ ހޯދާ ދެވޭނީ ބަހުގެ އަހުލުވެރިންނަށް. އެއީ ދިވެހިރާއްޖޭގެ އަހުލުވެރިން ކަމުގަވާ ދިވެހިންނަށް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، ޤައުމީ ލޯތްބޭ މިކިޔާ އަސަރުގަދަ މަޢުނަވީ ލޯބިން، ޤައުމިއްޔަތުގެ ވިންދުގަ ވިންދު ޖަހާކަން ދެނެގަނެވޭނެ އެންމެ ބާރުގަދަ މީޓަރަކީ، ނުވަތަ އެންމެ އަގުބޮޑު އާލާތަކީ، ދިވެހިންގެ އަމިއްލަ ޤައުމީ ބަސް. ބަހާ ނުލާ، ދިވެހިންގެ ދިވެހިވަންތަކަން ދެމިއޮތުން އެއީ މުސްތަޙީލު ކަމެއް. ލޮލުން ފެންނަ މަންޒަރުތަކާ އިވޭ އަޑުތަކުގެ މައްޗަށް ރިޢާޔަތްކޮށް ދަންނަވާނަމަ، ދިވެހިބަހުގެ މުސްތަޤްބަލަކީ އެހާ އުޖާލާ މުސްތަޤްބަލެކޭ ދަންނަވަން އަޅުގަނޑަށް އެހާ ފަސޭހައެއް ނޫން. އެކަން ކަށަވަރުކޮށްދެނީ އުފެދި ބޮޑުވަމުން އަންނަ ޖީލުގެ ބަސް މޮށުންތެރިކަމުގެ ތެރެއިން ފެންނަ އަލާމާތްތަކުން. އެކަން ޔަގީންކޮށްދެނީ ދޭދޭ ދެ ދިވެހިން، ދޭދޭ ކިޔަވާ ކުދިން، އެކުދިން އެ މުޢާމަލާތުކުރާ ބަހުރުވާގެ ވަސީލަތުން. އެކަން ސާބިތުކޮށްދެނީ ދިވެހިއްޔަތަށް ކުރާ ގަދަރުގެ އޮފްދާރުކަން ކެނޑި، ޤައުމިއްޔަތަށް ކުރާ އިޙްތިރާމްގެ ކުލަ ފަނޑުވަމުންދާ ދިޔުމުން. އަދުގެ ކިޔަވާ ކުދިންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ކުދިންނަކަށް ސާފު ދިވެހި ބަހުން މުޢާމަލާތު ކުރަން އެހާ ފަސޭހައެއް ނޫން. ދިވެހިބަހުގެ ހަމަތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް ފޮޅުވަތެއްހާ މިންވަރުވެސް ލިޔަން އިބާރާތްކުރަން އެހާ ފަރިތައެއް ނޫން. ފެންނަނީ ދިވެހި ތާނައަކުރުގެ މައްޗަށް ލެޓިން އަތްގަދަ ކުރަމުންދާ މަންޒަރު. އޭގެ ސަބަބުން ބަހުގެ ބަހަވީ ހަމަތަކާ ގަވާއިދު ނުފުށަން ޖެހެމުންދާ މަންޒަރު. މިކަމަކާ އަޅާނުލާ، މިކަމަކީ ތިމާމެންނާ ކޮން ބެހޭ ކަމެއްހޭ ބުނެވޭނަމަ، ޤައުމާމެދު އޮތީ ކޮން ލޯތްބެއްތޯ ސުވާލު އެބަ އުފެދޭ. ބަހަށް ލޯތްބެއް ނެތްނަމަ، ދެން ކޮން ދިވެހިންނެއްތޯ ސުވާލު އެބަ އުފެދޭ. އާދެ، އެހެންކަމުން ޝާއިރުންގެ ވާދީގެ މިއަދުގެ އަޒުމަކީ، ލެޓިނަކީ ދިވެހި ބަހުގެ ހަތުރެއް، އަހަރެމެން އަބަދުވެސް ލެޓިނަށް ނޫނެކޭ ބުނާނަން. މި އަޒުމު ކަމުގަ ހިންގާ ކޮމިޓީން އަޅުގަނޑުމެން އެކަށައަޅައިފީމު. މީގެ ފަހުން މި ޖަމްޢިއްޔާގެ ހުރިހާ މަންސައެއްގަ ލެޓިން ބޭނުންކުރުން މުޅިންހެން ނިމުމަކަށް އައީ. އަޅުގަނޑުމެން މީގެ ފަހުން ޖަމްޢިއްޔާގެ މަންސަތަކުގަ ލިޔަންޖެހޭ ހުރިހާ ލިޔުމެއް ލިޔަންވާނީ ސާފު ދިވެހި ތާނައިން. މި ވާހަކަ އިޢުލާން ކުރަމުން އަޅުގަނޑުގެ މި ކުރު މެސެޖު ނިންމާލާނަން. މާތް ﷲގެ ރުއްސެވުމާއެކު ޝާއިރުންގެ ވާދީ އަބަދުވެސް ދިވެހި ބަހަށް އާރޯކަން ލިބޭތޯ ހިތްވަރާއެކު މަސައްކަތް ކުރާނެ. އެކަމަށް ކުރަންޖެހޭ ކޮންމެ ކަމެއް ކެރިގެން ކުރަމުންދާނެ. ވާންޖެހޭ ކޮންމެ ޤުރުބާނީއެއްވެސް ވަމުންދާނެ. މާތް ﷲ އަޅަމެން ކުރާ މަސައްކަތުގެ ބަރަކާތްލައްވާ، އަޅުގަނޑުމެންގެ ކުރިމަގު އުޖާލާ ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.